হালায় তো করতে পারো আমি। আমি কে? এ আমি? এ তুই কে? আমি কইরাম তুই কে? তোরে কইরাম, তোরে। ভাই। না, দেখরাম রে, পুরাই রে। তলেদি দেখি প্যান্ট, উপরে দেখি কাপড়, কল্লাত দেখি আবার ফিতা একটা বান্ধা। তুমি বেটা, বেটা না বেটি, আমি কুনতা বুঝলাম না। আমি? ওই, ওই। ওই, ওই, ওই। আমি, ও চাচা, আমি বেটা না বেটি? ও বা, তুমি কিতা পাগল? তুমার দেখি মুছ দাড়ি আছে। তুমি বেটা, বেটা না তে তুমি কিতা? ও আল্লাহ, পাকিস্তান, বেটা নি আমি? ও হুনো ভাই। মাই, ও, মুছ দাড়ি আছে। তুমি বেটা। ভালা আছো চাচা? আমি তো ভালা রে, অইলে তুমার তো ই নবলীলা, আমি কুনতা বুঝরাম না, তুমি দিয়া বেশ করছো। ও নবলীলা কুনটা? ও বাবা, তলেদি প্যান্ট, আবার জুতা, আবার শাড়ি, আবার ফিতা, আবার লম্বা চুল, আমি অখন কুনটা তুমারে বুঝিয়া নিতাম, কও চাই। ইখান কান্দনর কিতা তে? কান্দো কেনে তুমি? আচ্ছা, ও চাচা, বেটাইন্তে কিতা শাড়ি পিন্দইন না নি? ও বেটা, বেটাইন্তে শাড়ি পিনবো কিলা রে বাবা, কও চাই। বেটাইন্তে তো পিনতো শার্ট, প্যান্ট, পাঞ্জাবি, পায়জামা, অত তো। ও, পুরুষ অইলে অতা পিনতো। ওই ও। ইয়া আল্লাহ, তে তো আমি তলে পিন্দিলিছি পায়জামা, উপরে কাপড়, এ গঞ্জি একটা। ও। ও চাচা, তে তো আমি হিজড়া মনে হয়। দূর বেটা, তোর কান্দা তুকাইলে দেখো, আমি আরো পাগল অই যাইমু, তোর ইতা লীলা খেলা দেখিয়া। আমি যাইরাম গি রে। লীলা খেলা নি কইছি আমি। তো কিতা কররায় তুমি? দেখলে বাঁচি নাইলে মরি। তুমার সান ফিতলা গুগু। হারা গাঁও আমি তুমারে তুকাইয়ার, তুমি অনো উবাই দিছো নি, হ্যাঁ? তুমি কে? আমি কে আবার? আমি তুমার বউ। দেখো মা, কিতা? বউ। বউ? কার বউ? তুমার, আর কার? ও, বুঝছি, বুঝছি। তুমি আমার বউ নি? তে কার বউ? আমি তো তুমার বউ। ও, আমি বিয়া কুনদিন করলাম? বিয়া কুনদিন করলায়? তুমি বিয়া না করলে আমি তুমার বউ অইলাম কিলাখান, হ্যাঁ? ওই, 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 আগে তো বিয়া করছি, পরে বউ অইছো, নায় নি? আর আমার শাড়ি পিন্দিয়া তুমি বারইছো কিতার লাগি, হ্যাঁ? আমার শাড়ি কিতার লাগি পিনছো? ইটা কার শাড়ি? আমার শাড়ি। তো তুমি যদি আমার বউ অও, তো তুমার শাড়ি আমি পিনলাম, যার যায় কিন্তু তুমার। ফিনতায় কেনে? আচ্ছা, কও চাইন, ফিনতায় কেনে? ইতা পাগলামি কেনে কররায়? তুমি কিতা বেটি নি শাড়ি ফিনরায়? আমি, ও বুঝেছি, আমি বেটি না নি? আচ্ছা, আচ্ছা, তে আমি কিতা? হে আল্লাহ মাবুদ, আমি ই মানুষটারে লইয়া পড়ছি বড় বিপদো, হ্যাঁ? মানুষ লন্ডন গেলে, লন্ডন থাকি আওয়ার সময় মানুষ টেকা পয়সা সোনা দানা লইয়া আয়, হ্যাঁ? আর তুমি দেখি পাগল অইয়া আইছো, হ্যাঁ? তুমি বেটি না, তুমি বেটা, তুমি পুরুষ। ও, আমি পুরুষ নি? ওই, তুমি পুরুষ। তে ইখান বুঝাইয়া কইতে না নি আমারে, হ্যাঁ? তো বুঝাইয়া তো কইরাম, তুমি পুরুষ তো। অতা খুলো। ও কাপড় আর ও ঠিক আছে, খালি ওগুতা খুললে অই যাইবো। ও তো, সব কাপড় খুলো, সব কাপড়। আমার গরম লাগে, সবতা খুলো, প্যান্ট সব। সব খুলা লাগতো না, তুমি খালি ওগু খুলো, খুলিয়া আমার টাইন দিলাও, আর ওগুনতা হোক, হ্যাঁ? আয় আল্লাহ, ও তো আর গিরো দিস। ওগিও বেশি, ওগু খুলো। না, না, না। গরম লাগে। কিতা হালত শুরু করলায়, হ্যাঁ? আচ্ছা। তুমার এলাখান সুন্দর লাগে। ও ইন, ও, না গো, ইন কোথায়? টু পাইস, টু পাইস। ও, ও, কিতা? আচ্ছা, তুমি কিতা ভুলি গেছো নি, হ্যাঁ? তুমারে লইয়া আইজকে আমি আমার বাপর বাড়ি যাইতাম। তুমার বাপর বাড়ি যাইতে নি? হয়। কয় বাপর বাড়ি যাইবা? তুমার বাপ কয়গু আছে ওখানে হিসাব তো আছে। আল্লাহ মাবুদ, বাপর বাড়ি আবার কয়টা থাকে, হ্যাঁ? আমার বাপর বাড়ি, তুমার হউর বাড়ি। যাইতায়, আও, রেডি অও। ওই, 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 মনো অইছে, মনো অইছে, আমার হউর বাড়ি, হউর বাড়ি। তুমি তো আমারে ঘরো একবার কইছলা না নি, আমারে একটা ক্লু দিছলা কিন্তু, বুঝছো না নি? আমি ফাও দি গেছলাম, কিন্তু এর আগে আমি রেডি অই গেছি, রেডি অই গেছি, দেখছো না নি? কাপড় আমি রেডি আছলাম। যে রেডি অইছো, হ্যাঁ? ইতার লাগি তো দেখলাম আমি, কাপড় পিন্দা বই রইছো। বাপ রে বাপ, আমি তো কাপড় পিন্দা তো রেডি অইছি, তুই যাইবার লাগি তো। কিতা যাইবার লাগি, হ্যাঁ? তুমি কিতা কাপড় পিনছিলা? বেটিন্তর কাপড় পিন্দা বই রইছিলা। ইতা কাপড় তো আমি পিনমু, বুঝো না কেনে? ফেসাল কাপড় তুমি না পিনবায়। ও। আর ইগু তো অইলো ফেসাল ছাড়া। ও। ডাইরেক্ট খালি ওগু ফেলা খুলি যাও, ওলা ফাও দি হামাইও। ও। ইগু আমরা পিনতাম না। ও, ওগু পিনবা। অখন কিতা আমরা যাইতাম না? ও যাইতাম তো, আও, হ্যাঁ? আও। হউর বাড়ি যে যাইতা, খালি আতে যাইতা? না, না, বড় আতে যাইমু। বাজার হাট করা লাগতো না? বাজার হাট কি লতা বাইঙ্গন, তাল বাইঙ্গন, আলু, টমেটো, কুমড়া, মুখি, লাল। ইতা না, ইতা না। তুমি অখন বাজারো যাইবা। বাজার হলে আতো বাজি মনে মারা বলিতে। আচ্ছা, বুঝছি। এই দেখো, সালাম তাই পড়ে গেলাম না, ও সেটা, ও করে আত আছিল, নিচে পড়ে গেছে। কিতা আনতাম, কিতা হউর বাড়ি কিতা আনতাম? হউর বাড়ি থেকে বাজার থেকে কিতা আনতাম? বাজার থেকে আনতাম। বাজার থেকে হউর বাড়ির লাগি কিতা আনতাম, কিতা আনতাম, অখন কইলো। মিষ্টি আনবায় আর ফল আনবায়। মিষ্টি কদু আর মিষ্টি কদু না, মিষ্টি আনবায় আর ফল আনবায়। মিষ্টি, ও, মিঠা, মিঠা। রসগোল্লা যে, ওটা আনবায় আর আর ফল আনবা। ফল। ও। যাই ফল, আতা ফল, ওটা ফল। আল্লাহ না, আপেল, কমলা। আপেল, কমলা, ও। আপেল, আচ্ছা। বুঝছো নি? ও ভাই, কই যাও? বাজারো। বাড়িত যাইতায় না নি, বাজারর ব্যাগ কে আনতো? টেকা তো দিয়া আইতাম, দিতাম না নি? ও, দিতা তো। তোমার দোকানে যাইয়া তো আমি টেকা, বাজারর ব্যাগ কোনো কিছু আনছি না। ও, বাজারে অন্তাই হাপারি কই ব্যাগ লই আই। বাজার যদি বাদে যাই, বাজার বাদে যদি যাই। আল্লাহ। আচ্ছা, কই দো, কই দো। ও, বাজার, বাজার কোন জায়গায়? ওই তো যায় না। কান্দস কেনে রে ফুত? কিতা? দামান্দে পাগলামি কররা। কিতা বেটি? অউ কারণে কিতা লন্ডন থাকি বেটার ভাই ভাতিজায় দেশো পাঠাইছইন নি? ইয়া আল্লাহ গো মাই। ই কিতা কস রে ফুত? ও বেটি, বেশি পাগলামি কররা নি না, ইতা এমনে মনো কর টেনশন বেনশনে মাথাত একটু সায় সমস্যা করে। ও বেটি, চিন্তা করিস না, ইতা এমনেউ ঠিক অইবো নে রে ফুত। কিতা? নেট যায় আয়। ও বালা, ও পাগল। তে তো হাছাউ কিমান বেটা পাগল অইগেছইন না কিতা বেটি? ইয়া আল্লাহ গো মাই, এ বালা বেটা গুতা কেমনে কিতা অইলো রে ফুত? তে তো গো মাই তোর কপালও খারাপ রে ফুত। কত বালা বেটা দেখিয়া তোরে বিয়া শাদি দিলাম, অখন করে বেটা পাগল। ও বেটি, তুই তো করে বেটারে লইয়া আইবে। তে তুই বেটারে লইয়া আয়, বালা ডাক্তর তো দেখাইমু নে, দেখাইয়া দেখি ডাক্তরে কিতা কয়। আমার শায়লা, তে আচ্ছা রে ফুত, না বেটি তোর বাপ। আচ্ছা তে রাখি দো রে ফুত, রাখি দো। আচ্ছা, ওকে তে বালা থাকো রে ফুত, আর খিয়ালে চলিও। ওয়ালাইকুম সালাম। কিতা, কারে বালা ডাক্তর তো দেখাইতা, কে আবার বেমার পড়লো? শায়লার জামাই। শায়লার জামাই? বেটা লন্ডন থাকি আওয়ার পরে খালি পাগলামি বুলি করে। ও কিতা কও? পাগলামি করলে চলবো কিলাখান? আমি আরো বাজার আটো মানুষর গেছে লাম্বা লাম্বা মাত মাতছি, কইছি আমার দামান দেশো আইরা, আইফোন আনছইন, ওতা আনছইন, স্যুটর কাপড় আনছইন, শার্টর কাপড় আনছইন, হরির লাগি শাড়ি আনছইন, মোবাইল আনছইন, কততা মাতছি মানুষর লগে। তোমার ফাড়া মারার দরকার আছে কিতা? তুমি এমনি এখানে 10 খান মাতো, এ অভ্যাস কেনে তোমার, হে? দামানরে লইয়া, ফুয়ার বউরে লইয়া তো মানুষে একটু গর্ব করে। গর্ব করে, কিন্তু লিমিটেশনর ভিতরে। তুমি লিমিটেশনর বাইরে যাওগি, কিতার লাগি? আচ্ছা, অখন পাগলামিটা করে কিতা? কিতা করে বেটা? কিতা করতো বেটা? কেউরে চিনে না। বাপরে কয় ভাই, ভাইরে কয় বাপ। অত তো উল্টা পাল্টা খালি মাতে। অন বেটা নেট আয়, ও যায়। তে আমার শায়লা গুতারে চিনেও নে নি? কুনু সময় চিনে, কুনু সময় চিনেও না। ইয়া আল্লাহ, মারাই দিছে রে। এর বাদে বাজার আটো যদি ফাটায় এখানো লাগি, তে বেটা লইয়া আইও আরো খান। ইয়া। কও চাই ফুরি কুতা, অখন কেমনে চলতো এ পাগল বেটা লইয়া? অখন তে তো বালা ডাক্তর এগু দেখানি লাগবো, নায় নি? অখানও কইছি, বেটারে লইয়া যেহেতু আমরা অনো, তে বালা ডাক্তর দেখাইয়া দিমুনে আমরা। ওই, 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 লইয়া, লইয়া, দিমুনে বালা ডাক্তর দেখাই। এ রে, ইটা তো পাগলর ডাক্তর দেখানি লাগবো, নায় নি? তে বেটা লন্ডন থাকি আইয়া পাগল অই গেছে। অখন পাগলরে কিতা, পাগলর ডাক্তর দেখাইতা না পশুর ডাক্তর দেখাইতা, হে? না, না, পাগল অই গেলে চলবো নি কও চাই। ও যে একটা ধরে ইয়া পাগল অই গেল বা শুনা, আমারে ফালাই আরো শরম আছে। আমি মাইনষর গেছে কততা গফ টফ দিছি রে বা শুনা, আমার তো আরো চিন্তায় দিন যার। আমি বেটার কথায় কথায়, বেটার আশায়, বেটা যে গতবার আইছলো, আমারে কইয়া গেল, "আব্বা, আগামীতে দেশো আইলে আপনার গাড়ি এখান লইয়া দিমু, আপনার লাগি আইফোন আনমু।" ও কইলো, স্যুট বানাইবার লাগি কাপড় আনবো। আরো কিতা কিতি কইলো বেটা। আমি মানষর লগে তা মাতামাতি করছি, আমার দামান্দরে লইয়া আইবো। এর আইফোনর চিন্তা, অখান অখানর ইতা চিন্তা না করিয়া অউ দোয়াখান করো যে কুনুমন্তে বেটায় ডাক্তর দেখাইলে ভালা অইতো, আর ফুরিগুতা সই সালামতে বেটার ঘরখান করতো। আচ্ছা, বালা তো অইবো, বালা অইতো না, ইখান তো আমি কুনু সময়ও কইতাম না। আমি তো দোয়া করমু বালা অইতো। এখন বালা অইবার আগ পর্যন্ত যে আমার মান সম্মান, আমি গাঁও দেশো মুখ দেখাইমু কিলা? গাঁও ঘরো মুখ কিলাখান দেখাইতা আমি কিতা কইতাম, হি? যেমন ফাড়া মারছো অখন ঠেলা সামলাও। ওই, ওই, আমিও মাতো উঠলে মাফিয়া মাতি না, ইতা বেমাফা মাত আরম্ভ করি। এখন হুনো, আও, এক ঢিলে দুই ফাকি মারিয়া আই। এক ঢিলে দুই ফাকি মারিয়া আই মানে কিতা? আল্লাহ মাবুদ, সকলতা তুমারে বুঝাইয়া। ও যে উত্তর বাড়ির লয়লুস, লয়লুসর বউ নু গেছে গি ভাগিয়া আইজ সকালে 5টার সময়। লয়লুসর বউ গেছে গি ভাগিয়া? এনো আমরার কিতা? আল্লাহ। গেলাম গি লয়লুসর বাড়ি। গিয়া বিষয়টা বুঝিলিলাম, কিলা গেছে, কিলা না। আর আমরারও এক দরকার সারিলাইলে, আমরার দরকার অইলো, তুমার দামান্দে নু দেশি মুরুগ খায়, দেশি মুরগর ডিম খায়। দেখমুনে ওতা পাইনি, এর বাদে ফাইক্যার মাংস খায়। ওতা যদিও পাই, কেউ বাড়িত লইয়া আইলাম, আর লয়লুসর বউর খবরটাও জানিয়া আইলাম। আচ্ছা, তে চলো। আও। যাই, যাই, যখন তুমার তো আবার পেট কুন্তা হুনলে না, গিয়া পেটর ভাত হজম অয় না, যাও। খবর লওয়া। কত তুকাইতাম কও চাই? তুকাইতে তুকাইতে হেরান। আমি কইলাম রাস্তাত পড়ছে না, তুমি তুমার ব্যাগটা চেক করো না। আমার পার্স ব্যাগো নাই, আমি তো তুমারে কইলাম। তুমি কইরায় নাই, তুমি দেখছো? একবার তা চেক করলে কিতা অয়? না, তে আমি দেখতাম কেনে হুদাহুদির কষ্ট করিয়া। আল্লাহ মাবুদ, তুমারে লইয়া পড়ছি মহা এক বিপদর মাঝে। একবার তা দেখলে কিতা, আস্তা রাস্তা এমন কুনু জাগা বাকি রাখছি, যেবায় যেবায় গেছি সব জাগা তো দেখলাম, কুনুখানো পাইছি? তুমি আরো খুঁজো, আমার পার্সও নাই। আল্লাহ, তুকাইতে তুকাইতে হেরান। বাসাত গেলাম, বাসার সামনেও নাই, রাস্তাত গেলাম, রাস্তাতও নাই। তুমার ব্যাগটা চেক করলে কিতা সমস্যা অইবো, আমারে অখানতা বুঝাও চাই। তুমি বারবার খালি আমার ব্যাগর কথা কেনে কইরায়? আমি তুমার কাছে চাবি দিছি, আমার ব্যাগ কেনে চেক করতাম? আমার গেছে চাবি দিছো? আমার গেছে কুন সময় চাবি দিলায়? আমার দেখি মনো অয় না। তুমার মনো অইবো কিলা, তুমি তো গাঞ্জা খাও। ও এখান কথা কইলায় নি? আমার গেছে চাবি দিলে তো আমার গেছে থাকলো নি। আচ্ছা, একবার তা ব্যাগটা চেক করিলাও না কেনে? আমি তুমার কাছে চাবি দিছি, আমার ব্যাগ চেক করতাম না। তুমি যেখান কইছো ওখানউ রাইট না নি? একবার তা চেকটা করলে কিতা অয়? তুমি রাস্তাত খুঁজো, রাস্তাত পাইবা, ব্যাগ চেক করতাম না। আল্লাহ মাবুদ, তুমারে লইয়া পড়ছি এক যন্ত্রণার মাঝে। অখন কইলে তুমি আমার গেছে দিছো, অউ কইলে আবার রাস্তাত খুঁজতাম। আচ্ছা, আসলে ঘটনাটা কিতা কও? কুনানো, তুমি কুনানো ফালাইছো নি? ফালাইলে কও, নাইলে মিস্ত্রি আনিয়া ভাঙ্গাইমুনে। কিতা কইলায়? মেস্তরি আনিয়া তালা ভাঙ্গাইতায়? যুদি আজকে চাবি না পাই তে তুমার খবর আছে। আচ্ছা, ঠিক আছে, তুমি খবর করবায় নে, এর আগে আমি ব্যাগটা দেখি। যুদি আমার ব্যাগো চাবি না থাকে, তাইলে কও কিতা? তুমার যেটা ইচ্ছা ইটা করবে। ইগু কিতা? ইগু কিতা? তে ইগু তুমি মনে অয় রাখছো আমার ব্যাগো, রাখিয়া অখন আমারে দুষ দিরায়। আমি তুমার ব্যাগো রাখছি না নি? আমার ব্যাগো তুমি রাখছো, আমি রাখছি না। তুমারে লইয়া মহা যন্ত্রণার মাঝে পড়ছি। ধরো, ফুল মেন্টাল। কিতা কইলায়? আমি মেন্টাল? কালকু রাইতকুর কথা ভুলি গেছো নি? না, না, ভুলছি না। তুমি মেন্টাল নায়, আমি মেন্টাল। তুমি মেন্টাল, তে আমারে কুন কারণে মেন্টাল কইলায়? সরি, আমার ভুল অইছে। অখন আমার পেটো একটু বাথরুমে চাপ দিছে। আও, বাসাখানো যাই। আও। যাইমু তো, তুমি অতখান খুঁজাইলো আইছো চাবিটা। আমার ভুল অইছে, সরি। আও। ব্যাগো রাখিয়া কইতায় পারো না। যন্ত্রণা নাই যন্ত্রণা। ইবা কই যেতাম আমি? আর ইবা কই থাকি আইলাম? আইলাম কই থাকি আর যাইতাম কই? ও আল্লাহ, এক বিপদ নাই, বিপদো পড়লাম নি বা, কও চাইন। কই থাকি আইলাম, কই যিতাম কুনু। ও মাই, ইগু কিতা লাগি? কাপড় না প্যান্ট? ও, ব্যাগ। ওরে বাপ রে বাপ, কালারে কালারে মিল আছে। হগু কাটি হগু বানাইছে না হগু কাটি হগু বানাইছে, বুঝতাম পারলাম না। যাইতাম বুঝতাম। মরি তোমার চাঁদ, মাই তো কারেন্টর তার উপরে পড়ি রে বা। যে মোটা কে বা, এ রে, খাম্বা লাগাতে ঘুমাই দেখলায়। খাম্বা তো কারেন্টর দুই খুঁটি, আমি খাম্বা অইলাম কিলা? বাহ, তুমি হউ না নি, অউ যে তুমারে দেখছিলাম, শাড়ি পিন্দু। আইজকু তো দেখতে ওই, শাড়ি, আপনে আছলা নি? ওই, ওই, আপনে আছলা নি? ওই, ওই। আপনে বেটা না বেটি? আমি তো রে বাবা বেটা। অখন তুমিও বেটা, তুমারে দেখতে যে সুন্দর লাগে, বেটা লাখান লাগে, বুঝছো নি? ওই, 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 বেটা লাগে না নি? ওই, ওই। সুন্দর লাগে না নি? খুব সুন্দর লাগে রে বাবা। আমার মুখর হাসি সুন্দর নি? ইয়া আল্লাহ, যে সুন্দর হাসি, বুঝছো নি? শাবানা ফেল বেটা তুমার হাসি। শাবানা কিগু? আচ্ছা, শাবানা কিগু, হিগু দি কিতা করতায় রে বাবা? আচ্ছা, কও চাইন, তুমার নাম কিতা? আমার নাম কিতা? হ্যাঁ? ও, আমার নাম কিতা? আমার নাম আছে নি? ও বাবা, তুমার নাম কিতা? আমি কিতা কইতাম? তুমিও না তুমার নাম কইতা। নাম কিতা কইতাম, নাম ও, ওই যে আমরার সোনাপুর চাচার বাপ না ফুয়া আমি কইতাম পারলাম না। ইতা কম বুঝি আমি। তাইন আমারে পাইয়া জিকার করছিলা, "ও তেরা কই যা?" ও, তে তোমার নাম তেরা কই যা? তে তোমার নাম তেরা না নি? ও, তুমার নাম তেরা রে বাবা, বুঝছি অখন আমি। তুমার বাপ আছে নি? আমার বাপ আছে। তুমার বাপ কয়গু? আমার বাপ তো এগু বেটা। এগু নি? ওই। ও, তুমি ফকির না নি, এগু কেন থাকতো? বাপ থাকতো, কতগু থাকতো? ও বা, তুমার দেখলাম মাথাত পুরা সমস্যা। আচ্ছা, অখন তুমি কই যাইতায় রে বাবা? না, না, আমারে বউয়ে পাঠাইছিলা কি, হউর বাড়ি যাইতাম। হউর বাড়ি যাইতাম। কিতা আনার লাগি পাঠাইছে আর কি, হউর বাড়ি যাইতাম, হউরে কি লইয়া, কিন্তু ভুলি গেছি। ও, হউর বাড়ি যাইতায়? ওই ও। তে তো তুমার বউয়ে পাঠাইছে, ওদের মিষ্টি আর ফল ওতা আনতায়। ওই, ওই, পাইলিছি রে বা চাচা, পাইলিছি রে বা চাচা, তুমার মাথা থাকি পাওর পাতা পর্যন্ত খালি বুদ্ধি বিড় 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 করে, বুঝছো না নি? যাই হোক, ওই, ওই, মিষ্টি আর কিতা? ফল? ফল, ওই মিষ্টি আর ফল। ঠিক, বাজার না, না? ও, বাজারে রে, ও সুজা সামনে গেউ চলে, ওগুলো বাজার। গেউ লইলেই যাও। আচ্ছা, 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 ঠিক আছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, যাই কি বাবা? আচ্ছা, আচ্ছা। যাও। ও চাচা, হুনি যাও, হুনি যাও। কইলা না তুমার বাপ কয়গু? দূর বেটা, তুই আসলে একটা পাগল। আমার বাপ কয়গু এগু? যা, তাহলে মারি দিব এখন তোর, তোর। ইয়ার, ইটা মেঘ কুন বায় পড়ছে? মেঘ কুন বায় পড়ে রে? মাথায় পড়ছে না? ডাইনে দি পড়ছে না বাউয়ে দি পড়ছে? যে কোনো একবার, একবার। কিতা না দিতাম বাজার? লাভা বলি গেলাম তো। কিতা? এ ফুয়া, বাজারো কি ইয়ে কইতে পারতো না। তার লাগি। ও, বুঝছি, বুঝছি। বাথরুমর কিতা নিতো, বাথরুমর? ও, হারপিক আর toilet paper, tissue, হ্যাঁ? ওর তো মনে অইছে। হারপিক আর toilet paper. Harpic, toilet tissue. সালাম আলাইকুম, ভালা আছইন নি? হারপিক আর টয়লেট, হারপিক আর টয়লেট টিস্যু। ওই, হারপিক আর টয়লেট। আচ্ছা, তুমি ইতা কিতা লাগাইছো কও চাই? তুমার সমস্যাটা কিতা? তুমার যদি সমস্যা থাকে, তে তো আমারে ফোনে কইতা পারতায়। ইখানো আইনা কেনে কওয়া লাগে? আমি চাকরি লইয়া আছি, কত টেনশনো, বসরে না কইয়া কওয়া লাগে। আমার চাকরি থাকবো কি না, অখন আমি গিয়া বসরে কিতা জবাব দিতাম, হ্যাঁ? তুমার চাকরি লইয়া আছো তুমি, আমি তুমার ঘরো থাকমু কি না অখান ভাবো। ই কিতা কও? তুমি আমার ঘরো থাকবায় কি না? বুঝলাম না। আমিও পড়ছি বড় এক বিপদর মাঝে, কম বয়সী ফুড়ি এগু বিয়া করিয়া। কম বয়সী ফুড়ি যখন বিয়া করিয়া ঠেকছো, তাইলে বুড়া এক বেটিরে বিয়া করিলাও, আর আমারে ছাড়ি দেও। কিতা কইলায়? তুমারে ছাড়ি দেও? তুমারে ছাড়ি দিবার লাগি কিতা অউ এক বছর ধরি যন্ত্রণা সহ্য করাম নি? আচ্ছা, অখন কও, কিতার লাগি তুমি আমারে ইখানো আনাইছো ফোন দিয়া? কুন্তা না, এমনেউ আনাইছি। কুন্তা না, এমনেউ আনাইছো? মানে কিতা? তুমার মাথা ঠিক আছে নি? অয়, আমার মাথা ঠিক আছে। তে তুমি আমারে অত জরুরি কইলা, জরুরি তুমি আমার আওয়া লাগবো। আমি আইলাম অফিস ফালাইয়া থুইয়া, অখন কইরায় কুন্তা নায়। না, অউ আর কি, উত্তরবাড়ির ভাবি ভাগি গেছইন। কিতা কইলায়? উত্তরবাড়ির ভাবি ভাগি গেছইন? উত্তরবাড়ির ভাবি যদি নানি ভাগইন, তে তুমার সমস্যা কিতা, আমার সমস্যা কিতা? তুমি কিতার লাগি আমারে ফোন দিয়া আনাইছো? ইখান তো আমারে ফোনে কইতা পারতায়। না, তাইন কার লগে ভাগছইন কেউ জানে না। কেউ জানে না? তুমি জানো নি কার লগে ভাগছইন? না, আমি সন্দেহ করছিলাম তুমারে, তুমি নি লইয়া ভাগি গেছো। অউ তুমারে ফোন দিয়া বাড়িত আনলাম, আনিয়া একটু সন্দেহ মুক্ত অইলাম। ও হুনো চাইন বা মাত, আচ্ছা মনটায় কিতা যে কয়। আচ্ছা, আমারে লইয়া তুমার অত সন্দেহ কেনে? আর তুমি কিলা ভাবলায় নানি আমি উত্তরবাড়ির ভাবিরে লইয়া ভাগি দিমু, হি? বা বাদে যাই লইয়া, বুঝছো নি? ওই, তুমি অউ যে মেঘর দিনখান আমারে কিতার লাগি বাড়ি থাকি লইয়া বারইলে কও চাই, হি? আমি মেঘর সময় আটতাম পারি নি, ফেকে পারি নি? আচ্ছা, অসুবিধা। ওকে। এ তো দেখরাম ইমন আর ইমনর বউ। ওই, ইমন অগিয়ে নানি কম বয়সী এক ফুড়ি বিয়া করছে। আর যেছা তা লইয়া লাগাই দিয়ে তার লগে মাত। এরে, কম বয়সী ফুড়িন বিয়া করলে অলাখান অয়, বুঝছো নি? এটার লাগি সব সময় উচিত অইলো বয়স একটু বেশি থাকলে সমস্যা নাই, প্রাপ্তবয়স্ক পাইলে তো ওকে, আর না পাইলে একটু বেশি বয়স ফুড়ি বিয়া করলে অসুবিধা কিতা? ওই, ওই, একটু বয়স মিলাইয়া বিয়া করতো, অউ যেনে তার আধা বয়সী বেটি বিয়া করলো। ওই তো। আধা বয়সী কও কিতা তুমি? ইতা আধা বয়সী নি? তার বয়সে আর ফুড়ির বয়সে রাইত দিন পার্থক্য। তিন ভাগ করি এক ভাগ অইবো। এক ভাগ অইবো। ওই তো কিতা লইয়া তর্কাতর্কি করে। এরে, ওই, আও চাই, গিয়া দেখি কিতা মাতে। ওই, ওই, আগুয়া চাই। এখন তুমারে লইয়া পড়ছি এক ঝামেলার মাঝে। তুমি যেছা তা লইয়া নানি, আলতু ফালতু জিনিস লইয়া আমার লগে সন্দেহ করো। অখন তো আমি তুমার কাছে ঝামেলা অই গেছি। তুমি ঝামেলা আমি কইছি না, কইছি তুমারে লইয়া পড়ছি এক ঝামেলার মাঝে। কিতা বেটা ইমন? কিতা লইয়া অত মাতামাতি রে? ওয়ালাইকুম সালাম। ও না গো চাচি, এমনেউ কিচ্ছু না। আমরা আরো মনো করছি রে বাবা, তুমরা নি মাইর করতায় না কিতা? অউ তুমার চাচারে কইলাম, আও দেখি আই। ওই চাচা কইরাম কুনু ঝামেলা উমেলা নি। বেটি তো আবার বয়স কম, যেছা তা তর্ক বিতর্ক করি। ও বেটি মাই, বালা নি রে পুত? না গো চাচি, বেশি বালা উলা নায়। কেনে রে পুত, কিতা অইছে? ও তো তাইনরে একটা জিনিস বুঝাইলে খালি তর্ক করইন। ও জানো, তাইন নানি কিচ্ছু বুঝইন না। আমি অফিসো কামো, ফোন দিয়া কইরা জরুরি দরকার, আমি আইতাম। আইলাম, কিতা দরকার? কুনু দরকার নাই, ফালতু এক জিনিস কইরা উত্তরবাড়ির ভাবি ভাগি গেছইন। ওই বেটা, ইখান তো আমরা হুনি আইছি, অখনো তো আইলাম অউ উত্তরবাড়ির। ওই, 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 আমরা তো না আছলাম, অউ আইরাম তন তনে আছি। বুঝছি চাচা, হি বেটি ভাগছে বালা কথা, বেটিয়ে যেছা কানো যেছা তা করুক। ওই। আমারে ফোন দিয়া তো কেন কওয়া যায়? ওই। আমারে আইন্না কওয়া লাগে না, কউক্কা। ওই ইমন, ওই। হুনো রে, বেটির রে বাবা বয়স কম, বুঝছো নি? সব কথা তুমি আইব ধরিও না। ও বেটি, তে ইখান ফোনেও কইলাইলায় না কেনে? বেটারে ফোন দিয়া আনানির দরকার আছিল কিতা? না গো চাচি, তাইন ফোনে আমার লগে কতদিন মিছা মাতছইন। মিছা? ও, হুনছইন নি চাচা? কিতা কইরা? আমি বুলে মিছা মাতি? মিছা মাতলেও মিছা মাত, হাছা মাতলেও বুলে মিছা মাতি। আচ্ছা, বুঝছি রে বাবা, বুঝছি, বেটির বয়স একটু কম, একটু ছাড় দেও। অখন হি বাড়ির বেটি ভাগছে। তুমরার ফ্যামিলির দ্বন্দ্বে লাগলো কিতা লইয়া? অখন সমস্যাটা কিতা চাচা? ইখান বুঝছইন না নি? না। তাইন শিওর অইলা আমারে ফোন দিয়া আনাইয়া, আচ্ছা। আমি নি ভাবিরে লইয়া ভাগছি। নেওয়া। অখন ইতা সন্দেহ কেগিয়ে দূর করতো বা সোনা কও চাই? ইলা সংসার করা যায় কউক্কা চাই? না, না, ইতা তো ওটা সহ্য করা যায়? কয়দিন ইলা সহ্য করবা? ওই, ওই, ওখান বুঝো চাইন, বেটির কাছে ওখানটা বুঝো তুমি। ইখান আর বুঝার কিতা, হাই? কও চাই। বেটিয়ে ফুয়ারে একটু বেশি বালা পায়। অউ একটু চউখে চউখে রাখে বেটিয়ে, বুঝছো নি? ওই। হুনো রে পুত, তুমি একটু বুঝার দরকার আছে, বুঝছো নি? বেটিগুতারে একটু বুঝিয়া চলি যাইও, বুঝছো নি? স্যাক্রিফাইস করলে বেটা কুনু সময় মাইর ধরবার অয় না। ও চাচি, আপনে তো কইরা স্যাক্রিফাইস, ইখান তো স্যাক্রিফাইসর বিষয় নায়। ইটা তাইন যদি ইলা সবসময় সন্দেহ করইন না নি, কার মন মেজাজ বালা থাকবো কউক্কা চাই? অফিসো আমি জরুরি কামো আছলাম, আমার চাকরি যায় যায় অবস্থা, প্রতিদিন একটা না একটা অজুহাত দিয়া আনাইবা, আনাইয়া দেখা যায় কিচ্ছু নাই। হো বেটা, ইটা মায়ার টান রে বাবা, মনর এক টান আছে। আচ্ছা চাচি, আমরার মাত বাদ দেউক্কা, হুনলাম শাইলার জামাই বুলে লন্ডন থাকি বাড়িত আইছইন। ওই বা, ওই, ওই। আমার শায়লা জামাই তো লন্ডনে দেশো আইছে। বেটা তো রে বা 3 মাস বাদে বাদে একবার দেশো আয়, 3 মাস বাদে বাদে। হি দেশো তো বাড়ি গাড়ি করিয়া ভরিলিছে, বুঝছো নি? ও, গামলা লইয়া বইতাছে নি? ওই, ওই, একবার যাইও রে পুত, আজকে তো আমরার বাড়িত আইবো। এরে, অখন নু মাততে মাততে বেশি মাতিলারায়, হি? বেটার কিতা আছে না আছে, অততা মাতার দরকার আছে নি? এমনে কও ফুয়ারে, বেটিরে লইয়া গিয়া অউ শায়লার জামাইরে দেখিয়া উকিয়া আইতা। ও চাচি, তাইন না গেলেও আমি যাইমু, দুলাভাইরে দেখিয়া আইমু। আইচ্ছা গো মাই, যাইও রে পুত, গেলে চাচি খুশি অইমু। আইচ্ছা। না, না, দামান্দর যেটা আছে তো ইটা তো কইতাম অইবো না। কইতা নি বাবা, ইটা লুকাইবার কুনতা নি? এনো কওয়ার কুনতা নাই, যেটা আছে ইটা এমনে মাইনষে দেখবো। ওই, ওই, ইখান তো ঠিক আছে। বুঝছি, বুঝছি, আচ্ছা। ও চাচি, আমি তো অফিস থাকি আইছি না, আমি আবার অফিসো যাইতাম, বুঝছইন নি? ওই, আচ্ছা রে, যাওগা, বুঝছো, চাচাও তো বড় ব্যস্ত বা, ও যে দামান আইরা, দেশি মুরুগ তো কইরাম, তাইন তো আবার আমার দামান্দে দেশি মুরুগ, কুয়েল পাখি, ইটা খুব ভালা পায় বেটায়। আচ্ছা, অখন মন মন তো কইরাম। কথা আর লাম্বা করিয়া লাভ নাই, ফুয়া অফিস তো অইয়া আইছইন, অফিস টাইম ফালাইয়া, বুঝছো নি? আমরা নায় যাইগি তো, ও বেটা, তে যাইও রে পুত, বড় খুশি অইমু। জি আচ্ছা। চাচি গেলে যাইও গো। বেটা, আমরা বাংলাদেশর যে মন্ত্রী অকলে গাড়ি চালায়, ইটা BMW না কিতা? অতা এখান লইলিছে আমার দামান্দে গত হাপ্তাত। ও, এরে, তো বউত বড় লোক। ও বেটা, আমরার বাড়িত যাইও রে পুত, হনো গফ হুনিয়া আইবায় নে, বুঝছো নি? আর কাম নাই, রাস্তাত উবাইয়া মাত কথা মাতারা, তুমি তো এনো রাস্তাত থাকিও না, যাওগি রে পুত, বুঝছো নি? বাড়ি ঘরে যাও, আর তুমি অফিসো যাইতায়, বেটিরে বাড়িত দিয়া অফিসো যাইও, বুঝছো নি রে পুত? জি আচ্ছা, জি আচ্ছা, যাইগি, ভালা থাকো। আচ্ছা, ওয়ালাইকুম আসসালাম, ওয়ালাইকুম আসসালাম। অখন কিতা করতাম কও? না অফিসো গেলে লগে লগে আবার কইবায় বুলে আও, দরকার আছে। দরকার থাকলে তো কইমু। দরকার থাকলে তো কইবায়, কুনু দরকার যুদি না লাগে না নি, ফোনে কইবায়, আনাইয়া কওয়া যাইতো নায়, বুঝছো নি? আমি পারতাম নায় ফোনে কইতাম। আচ্ছা, তুমার কিতা বুদ্ধি শুদ্ধি অইতো নায়? আমি অফিসো কিছু কাম করার লাগি না, আমারে তুমি শান্তি মতো কাম করতে দিবায়, নাইলে তো চাকরি যাইবো, এসে তুমারে আমি খাইমু কিতা, চলমু কিলা? খাইবায় নায়, আমি বাড়িত থাকি নি অখান দেখো। পাগল একটারে বাজারো পাঠাইয়া আমি বিপদো পড়লাম দেখি, হ্যাঁ? এখন আর আমিও বা কেনে পাঠানিত গেলাম, হ্যাঁ? তানরে কেনে আমি পাঠানিত গেলাম? এখন যদি বাড়ি মুখা না আইয়া অন্য কুনু বাড়িত যাইনগি, তো কিতা অইবো? আল্লাহ রে বাবা। আইছইন নি আপনে খানা বাজারি, হ্যাঁ? সামান্য বাজার আনতে এত সময় লাগে নি? ও বাপ রে বাপ, বাজার দেখিও আনা লাগে না নি? খানা আনিতাম নি, আনা দেখিয়া বাদে কইবায়, অকটা নায় অকটা, অকটা নায় অকটা, তিল ত্রুটি ধরবায়। ধরো। এখন তুমি কিতা আনছো, হে? আমি তুমারে কিতা কইছি আনবার লাগি, আর তুমি কিতা আনছো? ও তো, তুমি কইলা না নি? কিতা বাথরুম কইছি? পরিষ্কার করার লাগি, ওটা, তে হারপিক দি পরিষ্কার করো না নি? আর টয়লেট টিস্যু লাগে না নি? আমি তুমারে কইছি নি বাথরুম পরিষ্কার করার কথা, হে? আমি ই কথা কইছি নি? আমি কইছি আমরা তুমার হউর বাড়ি যাইতাম। ওই, ওই, ইখান কইছো তো। আর হউর বাড়ি তো খালি আতে যাইতাম, কিন্তু কইছো না? অতর কথা কইছলাম নি আমি? আমি কইছলাম মিষ্টি আর ফল আনতায়। তুমি ইতা কিতা লই আইছো? মিষ্টি আর ফল? কই আইছলায়? কেনে? ইগুন কিতা? তুমার মনো নাই? অখন মনো অইছে ও তো। দুইটা জিনিস আনাত গিয়া দেখো না, হারপিক আর টিস্যু। সমস্যা নাই তো। তুমার বাপর বাড়ি যে বাথরুম নাই নি? আমার বাপর বাড়ি অগুন লইয়া গিয়া উঠতায় নি তুমি দামান কুটুম? সমস্যা কিতা? ইগু তো টেকার মাল না নি, টেকার মাল না নি গো? ছি, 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 জীবনে যেতা না। হউর বাড়ি বালা মানুষ হারপিক আর টিস্যু লইয়া যায়। ছি। এই, খালি ছি, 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 ছি মারাইও না। হউ সময় তুমি আমারে কইছো, হারপিক আর টিস্যু লই আইতাম, আমি লই আইছি। কিতা? আমি তুমারে কইছি নায় নি? পাগলের পাগল কুনানোর। জান জ্বালাইয়া খাইলো আমার। তুমি পাগল কারে কইছো? কারে কইছো পাগল? কেনে? আর কারে কইতাম, ইখানো আর কেউ আছে নি? না, হে? তুমি আর আমি। আমি তো পাগল না। আমি পাগল অইলে কিতা তুমারে কইলাম না যে ফল আর মিষ্টি আনতায়? বেয়াদবি আমি পছন্দ করি না। আমি কই থাকি আইছি? লন্ডন থাকি আইছি না? তুমি তো লন্ডন হিসাব কইতায়। হো, লন্ডন হিসাব। কি লন্ডন হিসাব আইছইন রে? লন্ডন থাকি আইয়া তাইন পাগল। নেট তানোর খালি একবার যায় আর একবার আয়। নেট যায় আর একবার আয়। আমি কথার আগা, আচ্ছা, তুমি যে আমার লগে রাস্তাত খাড়াইয়া মাতরায় গো, তুমি কে? কিতা কইলে? ও শেষ। নেট গেছে গি নি মাথার? হে? ভুলি গেছো? আমি তুমার বউ, চিনরায় না। এখন ভুলি যাইবায় তো। এখন ভুলতায় না নি তুমি? তুমি আমার বউ? কেনে, তুমার সন্দেহ অর নি? তুমি তেরা লন্ডনির বউ। তুমার সন্দেহ অর নি? তুমার সন্দেহ অর? না, তুমি আমার বউ অইয়া রাস্তাত বার অইলা কিলা? তুমার অত সাহস কে দিলো? পারমিশন কে দিলো? তেরায় কইছে নি? তেরা লন্ডনিরে পারমিশন দিছে নি? আল্লাহ রে বাবা! আমি কারে লইয়া পড়ছি? তুমারে আমি বাজারো কিতার লাগি পাঠাইছলাম? অতা আনবার লাগি পাঠাইছলাম নি? তুমি কিতার লাগি? মিষ্টি আনতায়, ফল আনতায়, তুমার হউর বাড়ি যাইতায়। আমার হউর বাড়ি যাইতাম, বুঝছি আমি, অখন মনো অইছে, তাতে কাম চালানি যায় না, ইতা টেকার মাল নায়, টয়লেট নাই, বাথরুম নাই, আমার হউর বাড়ি বাথরুম নাই, তারা ইগুতে ব্যবহার করে না, ইতা ব্যবহার করে না। তুমি জীবনে হুনছো নি, মানুষ হউর বাড়ি ও হারপিক আর টিস্যু লইয়া। আর তোমারে কইয়া কিতা অইলো? তুমি তো ও মাইরে নরি, আমি তো জানি মানষে ইতা হউর বাড়ি লইয়া যায় না, কিন্তু তুমি তো আমারে কইছো ওতা আনতাম, আমি ওতা লইয়া আইছি। আমার কিতা হাতা ধরছে নি, আমি আন্তাজে গিয়া বাজার থাকি ওতা আনতাম? আল্লাহ রে বা, অখন তো দেখি তুমি আমারে পাগল বানাইলিবায়। আচ্ছা, আমি বালা কইছি তুমি অগুন লইয়া আইছো। যাও, অখন অগুনতা পাল্টাইয়া গিয়া মিষ্টি আর ফল লইয়া আও। বদলে আনতাম। আচ্ছা, ইতা কুন দোকান থাকি আমি আনছি? তোমার মনো আছে নি বউ? ও হুনো মাত, কুন দোকান থাকি তাইন আনছে? এখন ইখান আমিও কইয়া দিতাম, তুমি তুমি যদি অখন কইয়া দেও না, তে আমি আরেক আলি লাখান আইতো কইতাম, কার দোকান থাকি আনছি। বুঝা অই গেছে আমার। মানষে কয় না নি, ফাটার লগে থাকলে না নি মানুষর শরীর থাকি ফাটার গন্ধ করে। ঠিক তেমনি তোমার লগে থাকতে থাকতে না নি আমার মাথাখানও নষ্ট অই গেছে। আমিও যে কুন আক্কলে তোমারে কই, অগুনতা তুমি পাল্টাইয়া লইয়া আইতা। গন্ধ করে দাও, গন্ধ করে। এখন তুমি বাসাত যাইবায় নি, আমার বাপর বাড়ি ফল, মিষ্টি, কুনতাও লইয়া যাওয়া লাগতো না। আও। তে ফিরত দে, ফিরত দে, টেকা আনলে। ফিরত দে, কোন দোকান দিতাম, ফিরত? কুনতাও লাগতো না, আটো। কিছু লাগতো না নি? না। আচ্ছা। হে? কই যাও তুমি? ওই বাড়ি। ওই বাড়ি, ওই বাড়ি। ওই বাড়ি। জি, আও। দরজা কোনটা মানে? ও আল্লাহ রে, আমি কোন পাগলটা লইয়া পড়ছি? দূর রে, কোন দরজা, কোনটা? তুই আমারে কোন আছে, আমি হামাইতাম কোন বাড়ি? আমার মা বাপে না নিয়া আর বেটাইন পাইছলা না, আমারে দিলাইছইন তোমার টাইন। লন্ডনি দেখি একবার পাগল অই গেছে। পাগল অইয়া দিলাইছে। ও বউ, আমার কাছে বিয়া দিলা কেনে? হ্যাঁ, বিয়াটা আমার কাছে দিলা কেনে? ও আম্মা। ওর থেকে দামান বেটা আইছইন। ওই ও। কি গেল? কই, কত যাবো গেল? কই, গাড়ি তো না, মাল সামান তো লামাইতে অইবো। ওই ও, আমার গাড়ি কই তুই? বালা নি। আম্মা, বালা, বালা। নাউজুবিল্লাহ, নাউজুবিল্লাহ, এ কিতা বেটা, হ্যাঁ? ছি, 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 ছি। ও দামান, ও দামান বেটা, কোনো সমস্যা নেই? আল্লাহ মাবুদ, দেখো নানি তুমি সমস্যা কি কিতা? শার্টর তলে ফিন্দার কথা বগল কাটা গেঞ্জি, ইটা শার্টর উপরে। আর মাথার মাঝে দেখো না নিশান এখান বান্দা। আচ্ছা বেটি সাহেব, তুই ফোনে কইলে দামান টুকটাক একটু সমস্যা মাথার। অখন দেখি বেটা তো পুরা পাগল। ওই আম্মা, পুরা তো তাইন পাগল। তুমরার মানুষ পাইছলায় না নি আমারে বিয়া দিবার লাগি? ভাই সাহেব। তুমি দেখি একবারে উদাই গেছলায়। ও ভাই সাহেব, তারা পাগল করে। ও দামান। ভাই সাহেব নায় বা, ভাই সাহেব নায় রে বাবা। আমি তোমার হউর শ্বশুর, আব্বা ডাকতায় আমারে। ইয়া আল্লাহ, আমার আব্বা তো একজন মরি গেছইন। আমার দুই আব্বা নি? আল্লাহ, এই তোমার হউর, হউররে মানষে আব্বা ডাকইন। হউররে মানষে আব্বা ডাকে ঠিক আছে, কিন্তু জি, তাইন কে ভদ্রমহিলা? বাবা রে বাবা, ও বেটা, আমারে চিনছো নাইন রে পুত, আমি তোমার হরি বেটা। ও, তাইন হরি মাই নি, বুঝছি, তাইন, আচ্ছা, হরি। তো তাইন হরি, তাইন কে? আল্লাহ মাবুদ, ই তো বালা মুশকিলর মাঝে পড়লাম বা সুদা হোসেন। ও বা, ই অইলা তোমার হরি, আর ই অইলো গিয়া তোমার বউ, আমার ফুরি। ওই, ওই। ই আমার হরি, আর ও আমার বউ। না রে বাবা, তোমার হরি। ই তোমার হরি, আর হউ তোমার বউ। ও আমার হরি, আর হউ আমার বউ। ও, বুঝছি। ওই। তে, ভাই সাহেব, আপনি আমার কে তে? আমি তোমার শ্বশুর, আমি তোমার আব্বা। একবার কইছি না নি, আমি তোমার আব্বা। শ্বশুর আব্বা, শ্বশুর আব্বা, ওই, ওই। শ্বশুর আব্বা হরি আর আমার বউ। ওই, ওই, অত চিনিলিছো রে। ও, বুঝছি, বুঝছি। ও, ওইখান তো আমারে বুঝিলে, ও তো আমি বুঝি, ওই, ওই, বুঝিলাই। ওই। ও লাগে আমার বউ, ও লাগে আমার হরি, আর ও লাগে আমার হউ, হউ। আল্লাহ, সাড়ে ও বেটি, সর্বনাশ। ও শালা, বেটা লন্ডন থাকি আওয়ার বাদে এ কয়দিন তুই সহ্য করলে কেমনে গো মাই, এই জ্বালা যন্ত্রণা? সহ্য করলাম কিলাখান? ও দেখো। বুঝছি? না, না দেখো। না ফুসাইলে সব আমার বউ। ই 5 মিনিটে তো তোমার দামান্দে আমার মাথাত বিগার তুলি দিছে, বুঝছো না? তোমার ফুরিয়ে ই ওই দিন সহ্য করলো কিলা? কেনে বিগার উঠতো কেনে, হি? কি গফ যেন আগে মারলা এলাকার ভিতরে, হি? দামান্দর গাড়ি আছে, বাড়ি আছে, তাও দেশো নাই, লন্ডন, হি? বউত টেকা পয়সার মালিক, হি? অখন যে মানুষ দেখাত আইবো বেটারে, অখন এই বেটারে কিতা কইবা? আল্লাহ মাবুদ, আমি জাইন্না বইছি তোমার দামান দিলে আধ পাগল অইয়া আইছে। এই মুখ দেখাইবা কিলান মানষর গেছে যে তোমার পাগল দামান কইবায় নি, না লন্ডনি দামান কইবায় নি, আরো মারো, চাপা মারো। আর কইও না আম্মা, দেখো, তানর মুখে চাইয়া দেখো, তানর লেবাসটা তুমি একটা বার দেখো। তানরে কত করি আমি আইতে সময় বুঝাইলাম, স্যুট-কুট আছে, ইতা ফিন্দো না, ও কিতা ফিন্দো, শার্ট আর গেঞ্জি। ছি! ও কাপড় রে, কাপড়, কাপড় পছন্দ অইছে না কুনু, কাপড় পছন্দ। না, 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 কাপড় খুলা দরকার নাই রে বাবা, বাজির বাচ্চা হুক ধরবা। ছি, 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 ছি। মান সম্মান আর থাকলো না, বুঝছো নি? মান সম্মান আর থাকলো না। একবারে ধুলার সাদ অই গেল, হ্যাঁ? ই কুন বিপদো পড়লাম, আল্লায় আমারে বিপদো ফালাইলা। কাপড় ফিনলেও সমস্যা, না ফিনলেও সমস্যা, খুললেও সমস্যা ভাই সাব। আমি কিতা যাইতাম কুনানো কই? বুঝছি রে বা, আমি আরো বড় সমস্যা মাঝে পড়ছি বা বাবা, বুঝছো নি? কেনে ভাই সাব? লন্ডনো এরা মনে কর সহ্য করতে না পারিয়া তোমারে বাংলাদেশো কার্গো বিমানে পাঠাইছে রে বাবা। এরে, দামান লইয়া তো বড় অহংকার করতায়, হি? আর পাগল অইয়া ফুরিরে বিয়া দিছো। অখন তোমার পাগল তুমি সামলাও, তোমার তিলিসপাতি তুমি করো, আমি ইতাত নাই। আল্লাহ, আমি তো অখন আমারে দোষ চাপাইলা। কি সময় লন্ডনি হুনিয়া আমি নাই ভাল দিছি দুইটা। তুমি তো একটা না আওয়াই দিছো। অনে আমি একলা বুঝা বইতাম নি? তুমি বুঝা বইতায় না নি? তুমি বুঝা বইতায় না? এ বুঝা তো মেইন অইলো কন্ট্রোলর করছিলায় তুমি। তুমার তালে তালে যদি আমি না চলতাম, তে এ সময় তো আমি ঘরো থাকতে পারলাম না নে, বুঝছো নি? অখন ওটা সামলাও, মানষরে কিতা জবাব দিতায় দেও। আমি কইলাম তো, আমি ধারে কাছে আইতাম না, তুমার আর তুমার দামান। নন্দনী ভাইয়া দিত ফাল, বুঝছো নি? না রে বাবা, ইতা আমার বংশ মাঝে কেউ খাই না। ই তো দেখলাম আরো ইজ্জত ইজ্জত লইয়া টান করবো না কিতা বা শুনা। লন্ডন, লন্ডন কে আছলা, আপনে কইছলা? লন্ডন আমি আছলাম রে বাবা, আমি আছলাম, আমি আছলাম লন্ডন। ও, নেওয়াইবা, আল্লায় আমার, ওই যা। আল্লায় আমারে নেওয়াইবা। আচ্ছা। ও মার্কেটো ইটা কম দামে সিগারেট বেচে তো পয়সা। ওটা খাইয়া খাওয়া নিবি। আপনে কি জাত খাই? আমি খাই না রে বাবা, আমার বংশ মাঝে কেউ সিগারেট খাইছইন না, বুঝছো নি? আমার কাছে বাঙ্গা দেখান আছে, ভাই, জো আছে নি? ই তো আরো ইজ্জত লইয়া টান পড়বো বা শুন। আরো বা, তুমি আমারে বারবার ভাইসাব ভাইসাব করো। আমি তুমারে 100 বার বুঝাইলাম রে বাবা, আমি তুমার হউ, আমারে আব্বা ডাকতা। ও, আচ্ছা, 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 বুঝছি, বুঝছি। আপনে আমার হউর, বুঝছি অখন আমি, অখন পুরা ক্লিয়ার বুঝছি। এর লাগি আপনে আমারে শরমাইরা, ওই যে আমি সিগারেট দেখাইছি, ম্যাচ দেখাইছি, এর লাগি আপনে শরমাইরা। ইতা পারে না রে পুত, গাঁও এলাকার মানুষ আইবো। মানুষ আইবো। আইলে তুমারে দেখাত আইবো, ইতা শরম, বুঝছো নি? ওই ও। তুমি যদি বিড়ি সিগারেট খাও, তুমারে শরম দিবো, আব্বারেও শরম দিবো, বুঝছো নি? ইতা খাইও না। আচ্ছা, আপনার মাঝে কিন্তু দোষ আছে, এখনো দোষ আছে। তো কারণ আপনার দাড়ি উড়ি পাকি গেছে না নি? আপনার বউ কই? এখনো বিয়া করেন না কেন? কারণ আরে বাবা, ই তো আরো যন্ত্রণার মাঝে পড়লাম রে বাবা, বাবা রে বাবা, তুমার। আমি বিয়া না করলে তুমি আমার দামান অইলা কইতো নি? আমি বিয়া করছি, আমার ফুড়ি অইছে, তে না তুমি আমার ফুড়ি ও, জামাই বুঝছি, বুঝছি। ও দেখু, বেটি দেখু তুই। ইয়া আল্লাহ মাবুদ, ই আরো জ্বালার মাঝে পড়ছে বড়। কই গেলায় তুমি? ইয়া মাবুদ। আফা দেখেন কিছু কিছু। ওই, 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 ওরে বাবা, আইও, ঘরো আইও, ঘরো আইও রে বাবা। ও, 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 আমি আর পারবো না, তুমি আমারে জানে মারাই দিবে রে ওই যে বাবা। খান্দা আছে, দোকান আছে নি? যে সিগারেটর দোকান, খান্দা আছে নি? ও ভাই সাহেব, আপনি কিন্তু মাইন্ড করে দিছেন। দেখলে বাঁচি নাইলে মরি, তোমার চাঁদ বদন প্রাণের বন্ধু আরে। আর তখন কি করবি? ওখানে, ওই বাড়ি। তো বলো, ও তো আরো কিতা, গিয়া খেলাম না, গিয়া খেলাম না। ও, ও গো। ওরে বাপ রে বাপ। আমার বউ বাহাদুর দিয়ে রাখি দিল। কই গেলা? আও, তুমি আও। কিতা তো? বাহ। গোস্ত। আর গরম। কই গেলা? আইও। তুমি খাইছো নি? এই, তুমি কে? আইয়া ভাত খাইতে থাকি গেলায়। এটা কি রকম? বউয়ে জামাই চিনে না, তে তো মাত মাততো না। কেন গো, কেন, কেন গো? জামাই কে? তুমি আমারে চিনো না রে? আমি তোমার জামাই। পাগল। কিতা? তুমি আমার জামাই? এরে কই গেলায়? ও দেখিয়া যাও, এক বেটায় উঠিয়া কয় আমি বলে তাইনর বউ। এরে কই গেলায়? আও না। কার জ্বালা? তোমার বাপরে নি? কিতা অইছে? ইয়ে কে? ওই এক বেটা। এ, তুমি কে? তুমি কে? বউ কে? তোমার আব্বা নি? মা হল নি আপনি? আচ্ছা, আমি কিচ্ছু বুঝলাম না। ই বেটা দেখি তোমারে বউ ডাকে। আমি কিতা কইতাম? আমি জানি নি। ওবা, তুমি কে? আর পাবনা থাকি ছাড়া পাইলে কোন দিন, হ্যাঁ? শ্বশুর আব্বা, হুনউক্কা। খাওয়াত বইছে, খাওয়ার মাঝে ডিস্টার্ব দিবা না, বুঝছো? খাওয়ার মাঝে ডিস্টার্ব দিতে নেই। তাই আপনাকে জানি, বউ, আরেকটা মিলে নাই, দিলে বাচ্চাটা। ইয়ে, ই বেটা দেখি তোমারে আবার বউ ডাকে? বউ ডাকার সাথে ধরে লাগছে নি, তোমার আমার শ্বশুর আব্বা ডাকে। আমার আগে মনে হয় বিয়া হবে, তাই আমার কাছে ফুড়ি আর বউ বিয়া দিছো। দূর হ, মুখ বন্ধ করো। ও মিয়া, তোমার বাড়ি কই? কিতা সমস্যা কিতা? ও, তোর ব্যবহার তো খারাপ হয় না। সুন্দর করে মার। এ, বুঝলাম না, এ পাগল না ছাগল, আমি তো কিছু বুঝলাম না। আমার মনে হয় চুরি করা যাইছে, আর আমি দেখাই ও খানিত লাগি গেছে। তোর বাসা চুরি হইছে কি আবার? কোন দিন? ও। তাই যে কিতা কর? ওই, আপনি কে? বাচ্চা বুঝলাম না। আপনারা চিল্লাইরা কিতা লাগি? আর আপনারা দুইজন কে? আমার বাসাত আপনারা কেন? খাওয়ার মাঝে ডিস্টার্ব দিরা। কিতা কইলে? তোমার বাড়িত আমরা? বুঝছি, ইগুর স্ক্রুপে কাম করের না, ইগুর স্ক্রুপ ঢিল অই গেছে, ইগুর মাথার দোষ। কি আর ইগুর মাথার দোষ না, ইগুর কয়টা দেও, সে ঠিক অইবো। আমারও তো মনে চায় কয়েকটা দিতাম, কিন্তু খানি তো মাথা না। আচ্ছা, খাইলাও, খাওয়ার বাদে বাইন্দা থইমু, তার বাদে বুঝা যাইবো কিতা করতাম, কিতা না। ও, বউ, আর কুনু তরকারি নাই, তাই আমি রাঁধছি মাছর। কিতা? এই, তুই, আসলে তুই বড় একটা উস্তাদ। কত তোমার মাছ আছে? কিছু নাই রে, মনে তো। আচ্ছা, খাই দাও। যদি পানি আন। এই, পানি দিতে দিলি নি? পরিষ্কার দেখ। পানি না নিও। খাওয়া শেষ করো। খাওয়া শেষ করো তাড়াতাড়ি। বেদবি না পছন্দ করি না, বুঝছো? ইজ্জত যা যাইবার তো গেছে। গাঁও দেশর মানুষে যা জানবার জানিলিছইন, আমরা দামান পাগল। আর ইজ্জতর ডর ডরাইয়া লাভ নাই, বুঝছো? এখন আইছে বেটা, থাকুক দোনো, 2-4 দিন থাকিয়া যাউক দোনো। এরে, ইজ্জতর চিন্তা করতায় নি? অখন যে বেটারে তুকাইয়া পাইরাম না, হি? অখন কিতা করা যাইতো? বেটারে তুকাইয়া পাইরাম না, অখন কিতা করা যায়? বেটারে তুকাইয়া বার করো। গরু ছাগল যদি না রাখে, তুকানির একটা ঠিকানা মিলে যে অমুক গাছ বাগানো মিলবো, অমুক কানো ঘাস খাইবো, অমুক কানো ধান খাইবো। মানুষ নাই, ইজিগু তুকাইয়া পাইমু কিলাখান? পাইমু কিলাখান কইলে অইবো নি, হি? তুকাইয়া বার করাউ লাগবো। কারণ বেটা আমরার বাড়িত আইয়া বেটা নিখোঁজ, হি? পুরা দোষী অই যাইমু আমরা। ওই ও, ইখান তো ঠিক। বেটার বাপ চাচা, মা বাপে কইবো, হউর বাড়ি গিয়া নাই অইছি। তে তো আমরা অইমু কলঙ্কিনী। ও, ই বেটারে গিয়া তুকাইয়া পাইতামটা কুনানো, কও চাইন? বড় যন্ত্রণা নাই, যন্ত্রণা ইয়া হাসিল অইছে না নি আমার বাড়ি খান্তার। যন্ত্রণা হাসিল অইবো না নি, হি? যন্ত্রণা তো হাসিল অইছে তুমার লাগি। অখন ইখান কইয়া লাভ আছে নি? অখন যন্ত্রণা ভোগ করা লাগবো। সব দোষ অইলো তুমার ফুরির। বেটা যদি লন্ডন তনে আওয়ার পরে পাগলামি করে, বেটায় নিজে নিজরে চিনের না। তে ই বেটারে তুই আমার বাড়ি খান্তাত লইয়া আস কেনে গো মাই? এরে, অখন খালি ফুরির দোষ দিও না। হি সময় থাকি বেটা লন্ডন থাকিয়া আইছইন হুনিয়া, হি পাগল অইগেলা। ফুরিরে খালি ফোনর উপরে ফোন দিলায়, লইয়া আইও, লইয়া আইও, হে? আর অখন লইয়া আইছে, দুর্ঘটনা একটা ঘটছে, অখন দোষ দিলাও ফুরিরে। যাও আর কিতা করবায়, আমরার কপাল পুড়া, যেখান অইবার তার অইছে। কপাল খারাপ আমরার, কপাল খারাপ। আম্মা, সর্বনাশ অই গেছে আম্মা। ও আব্বা, সর্বনাশ অই গেছে, আমার সর্বনাশ অই গেছে। কিতা সর্বনাশ অইছে, অখান তো কইতি। ও যে ইমন ভাই না নি? তাইন না নি তুমরার দামানরে আটকাইয়া রাখি দিছইন। ই কিতা কস বেটি? উত্তর পাড়ার ইমনে নি? হয়, হয়। ইতা কিতা কস বেটি? কত মায়া করি বুয়ারে। আর আমার দামান আটকাইয়া রাখি, তুই তো কিতা মাতস? দেখিয়া আও চাই। গিয়া দেখিয়া আই। বেটা কিতা লাগি আমার দামান গুতারে আটকাইয়া রাখছে? কিতা আমার দুষ করলো? আম্মা, শুনো আম্মা। একটা জিনিস বুঝি না, অন্যায় করছস তুই, আমি তোরে মারতাম। তুই ঘরো লাঙি গড়াইয়া অনগুরে যে আমার অস্ত্র আতো লইয়া রাখি দিছস, তোর উদ্দেশ্য কিতা? দিতাম নি তাবড়া। আমি না, না, আমি না। বাবা, আমি না, আমি না। আজকে তোর মাথা ফাটি। এই, আসলে তো তুই বড় খারাপ করে। বুঝলাম না রে বউ, তোর সামনে আরো আমারে মারে, তুই কিছু মাতস না দেখা যায়, এ? এ পাগলর ঘরর পাগল, আমারে আর বউ ডাকবে না, আর নাইলে লাঠি আমার আতো লইবো। এ, তুই বেতালা লাগবে, এ? হেবি জাদু করছস। অখন তাই কিতা কয় বুঝছত নি? তোরা তাকে লাঠি নিয়া তাই বুলে আর মারতো, এ? এই, তুই পাগল, বালা, না চুর, আমি তো কিচ্ছু বুঝলাম না। আমি তো মনে কর না তোরে বাইরে মারি দিতাম, কিন্তু মারতাম পারলাম না। এই, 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 এই। ওটা ইমন করো নি রে। অখন আবার কে আইলো? এটা মাত পাতলাম, কি কইতাছে? কি কইবে? এই, তুই মারছিস না, তুই মার, বাইরে। দরজাটা এখন খোলা আছে। হ্যাঁ, ভাই, যাই। আসলে তুই মানুষটা বড়, তুই বড় দেখছো নি, আব্বা, দেখছো নি? কত বড় লাঠি আতো। ইয়া, মা। কত মার কি বাবা জামাইরে মারছইন গো। এ, কিতা বেটা, হি? ইগু কে বে? তোমরা কি কে? তুমি মারছো না। শরীর রাখছি না। খুব বিস্কুট আর ও বেটা দামা, আর কত পাগলামি করতায় রে পুত, কও চাই? তুমি তুমার বউ চিনরায় না, হরি চিনরায় না, তুমার বউ চিনরায় না, কও চাই রে বাবা। না, না, চিনরাম না তো, চিনলে কিতা মাতিনি। ও চাচি, ই কিতা শায়লার দামাই নি গো? ইয়াল্লা, ইয়াল্লা, তে তো ইজ্জত মারি আরছি। খানো দামাই। আসসালামু আলাইকুম দুলাভাই। ওয়ালাইকুম সালাম। ও বেটা ইমন, তোরে এখান কথা কই রে পুত, তোরে তো খুব মায়া করি রে বাবা, হি? তুই কিলাখান রে পুত, আমার দামানরে আটকাইয়া ইলান মাইর খান করলে? চাচি, আমি তো চিনছি না, তাই এর আমি খানিত লাগি গেছি। ও চিনতাম না, পরিচয়ও দিলা না, উল্টা পাল্টা মাতরা। আমার বউরে বউ ডাকা। আমি তুমারে কইছিলাম না, আগে বুঝো, বুঝিয়া আসে মারো। না, না, আল্লাহ, এই সময় তুমি কইলে মারি না কিনা, এখন কইলে বুঝো। বুঝছি রে বাবা, বুঝছি, আমরারও কপাল মন্দ কিতা কও। ও, তে তো আর এখানে মাত চলে না, কিতা কও? আর ইমনে তো আমরার দামান করি চিনছেও, বুঝছো? আর আমরার দামান তো অন্য দোষ আছে। বেটা আরো বেটার বড় হামাইয়া, খানি বনি আরম্ভ করছইন, আরো বেটার বউরে বউ ডাকা আরম্ভ করছইন, এ? কিতা? আমারে তো ইয়া ইয়া, এখন আরো বেটার বউরে বউ ডাকলেন। আমি চিনলাম না। তুই আমারে মারলে কেনে? আর তুই তোরে আমি চিনলাম না। মারির বদলা মাইর। এই দুনিয়ায় ও মা, ও নেট গেছে কি? কিতা বুঝলায়? আমার তো মনে হয় মাথার সমস্যা। অত সময় বাদে বুঝছো নি? ও চাচি, কিতা গো, চাচায় নু কইলা না নি, শায়লার জামাই লন্ডন থাকি আইরা, অতা আছে, হতা আছে, বাড়ি, গাড়ি, কততা। অন তো কি পাগল? পাগল না কিতা? ওই রে বাবা, আমরার কপাল খারাপ বেটা। বালা একটা বেটা দেখিয়া বিয়া দিলাম। লন্ডন গেলা। বেটা লন্ডন থাকি আইয়া পাগল দেখি। ইয়াল্লা, ইয়াল্লা। ও চাচি, আপনারা মন খারাপ করবা না। আমরা তো বুঝছি না শায়লার জামাই। যত পাগল থাকইন না কেনে, তার বাদে তো আমরা খারাপ ব্যবহার করলাম না। ও চাচা, আপনারা বালা একজন ডাক্তার দেখাউক্কা। রুহুল আমিন নামে নি, একজন পাগলর ডাক্তার আছে। তানরে দেখাইলে ভালা অইবো। খাইনি? খাওয়াই।